ានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់ពីរដ្ឋធានី Washington DC សហរដ្ឋអាមេរិកជាកិច្ចចាប់ផ្ដើមកម្មវិធីផ្សាយនៅពេលនេះនាងខ្ញុំវតីអ្នកស្រីមឿងតំនិងសហការីយើងខ្ញុំមួយចំនួនទៀតសូមជូនកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃអង្គារទី10ខែតុលាគ្រិស្តសករាជ2017ដែលត្រូវនឹងថ្ងៃ5រោចខែអាសត់ឆ្នាំរកាពុទ្ធសករាជ2561លោកអ្នកនាងមនអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់សំខាន់នៅព្រឹកប្រលឹមថ្ងៃអង្គារនេះរួមមានអំពីអតីតគណៈកម្មការបុណ្យសពលោកកែមលីស្នើសុំពន្យារពេលបំភ្លឺនៅតុលាការអង្គការសង្គមស៊ីវិលថាគួរជួបគួរស្នើទៅរដ្ឋាភិបាលឲ្យស្ថានភាពនយោបាយមានភាពប្រសើរឡើងវិញសហជីពមួយថាការបង្ខំកម្មការនីឲ្យរំលោភកូននៅតែកើតមាននៅកម្ពុជារួមជាមួយនឹងដំណឹងសំខាន់សំខាន់មួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់នៅព្រឹកព្រលឹមថ្ងៃអង្គារនេះដែរវិទ្យុ CMN មានបទវិភាគស៊ីជម្រៅសំខាន់ថ្មីមួយទៀតផ្ដោតអំពីថាតើស្ថាប័នជាតិសំខាន់សំខាន់ណាខ្លះនៃប្រទេសកម្ពុជាដែលរងផលប៉ះពាល់ដែរនោះបន្ទាប់ពីគណៈបកសង្គ្រោះជាតិនឹងត្រូវបានរំលាយចោលភ្លាមតាមចំណងរបស់ហ៊ុនសែនចម្លើយពិស្ដារថាមានច្រើនលោកបណ្ឌិតឌីការ៉េតបំភ្លឺជូនលម្អិតដើម្បីជ្រាបច្បាស់យើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃអង្គារនេះទៅតាមលំដាប់ដោយមិត្តិយជាចាប់ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃអង្គារនេះនាងខ្ញុំសោមាសូមជូនខ្លឹមសារពិស្ដារទៅតាមលំដាប់ដូចតទៅអតីតសមាជិក2នាក់នៃគណៈកម្មការបុណ្យលោកកែមលីកាលពីថ្ងៃទី9ខែតុលាស្នើសុំតុលាការពន្យារពេលចូលបំភ្លឺដោយពួកគាត់ថាជាប់បំពេញការងារនៅក្រៅប្រទេសនិងពុំបានទទួលដីកាកោះអញ្ជើញករណីបណ្ដឹងដោយប្រធានបកមួយពាក់ព័ន្ធរឿងថាវិការបុណ្យសពលោកកែមលីលោកប៉ាងួនទៀងដែលជាអតីតសមាជិកនៃគណៈកម្មការបុណ្យសពមានប្រសាសន៍ថាលោកសម្រេចពឹងពាក់មេធាវីដើម្បីស្នើសុំពន្យារពេលនៃការចូលបំភ្លឺទៅតុលាការដែលបានកំណត់នៅព្រឹកថ្ងៃទី9ដោយថាលោកជាប់បំពេញបេសកកម្មនៅក្រៅប្រទេសចំណែកអតីតសមាជិកនៃគណៈកម្មការបុណ្យសពលោកកែមលីម្នាក់ទៀតគឺលោកមឿនតុលាក៏បានស្នើសុំចូលបំភ្លឺនៅតុលាការផងដែរដោយលោកពុំទាន់ទទួលបានដីកាផ្ទាល់ដៃនៅឡើយហើយទើបត្រឡប់មកពីបរទេសនេះបើតាមពាក្យស្នើសុំពេលចូលបំភ្លឺចុះថ្ងៃទី6ខែតុលាកាលពីថ្ងៃទី22ខែកញ្ញាឆ្នាំ2017សាលាដំបូងរាជធានីភ្នំពេញបានចេញដីកាកោះអញ្ជើញអតីតសមាជិកគណៈកម្មការបុណ្យសពលោកកែមលីដែលមានលោកប៉ាងួនទៀងលោកមឿនតុលានិងព្រះរាជគុណបុត្របុណ្យទិញតាមបណ្ដឹងរបស់លោកពេជ្រស្រស់ប្រធានគណៈបយុជនកម្ពុជាដើម្បីសាកសួរបំភ្លឺពាក់ព័ន្ធនិងបច្ច័យបុណ្យសពលោកកែមលីអតីតសមាជិកម្នាក់ទៀតគឺព្រះរាជគុណបុត្របុណ្យទិញត្រូវបានកោះហៅចូលបំភ្លឺនៅថ្ងៃទី11ខែតុលាខាងមុខក៏ធ្លាប់បានបញ្ជាក់ចំហមិនចូលបំភ្លឺនៅតុលាការភ្លាមភ្លាមដោយព្រះអង្គមានថរដេកាថាបើមានបញ្ហាអីអាចប្តឹងទៅស្ថាប័នសង្ឃដើម្បីដោះស្រាយអតីតសមាជិកគណៈកម្មការបុណ្យសពលោកកែមលីធ្លាប់បានលើកឡើងថាគណៈកម្មការបានត្រឹមតែជួយផ្នែកបច្ចេកទេសនិងសកម្មភាពទូទៅមិនមានទូនាទីកាន់លុយបុណ្យនោះទេហើយរាល់បច្ច័យទាំងអស់ត្រូវកាន់កាប់ដោយម្ចាស់ដើមបុណ្យនិងបញ្ជូនទៅកាន់គណនៃធនាគាររបស់ភរិយានៃសពលោកកែមលីអតីតសមាជិកនៃគណៈកម្មការក៏បានច្រានចោលការលើកឡើងវិភាគមិនច្បាស់លាស់នៃបណ្ដឹងហើយថាបណ្ដឹងនេះគឺជារឿងនយោបាយច្រើនជាងវិទ្យុ CMN ជាសំឡេងអ្នកជាតិនិយមអង្គការសង្គមស៊ីវិលយល់ថាគួរជួបបគួរស្នើឲ្យរដ្ឋាភិបាលបន្ធូរបន្ថយស្ថានភាពនយោបាយបច្ចុប្បន្នខណៈពួកគេយល់ថាចំនួនអ្នកទៅចុះឈ្មោះបោះឆ្នោតមានចំនួនតិចបើធៀបនឹងការចុះឈ្មោះបោះឆ្នោតឆ្នាំ2016មន្ត្រីជាន់ខ្ពស់ផ្នែកអង្គការរបស់អង្គការ Conference លោកកងសាវងបានលើកឡើងថាមានកត្តាមួយចំនួនបង្អាក់ចិត្តពលរដ្ឋមិនចង់ឲ្យទៅចុះឈ្មោះបោះឆ្នោតដូចជាវិទ្យុអេក្រិកមួយចំនួនដែលធ្វើការអប់រំពលរដ្ឋត្រូវបានផ្អាកកម្មភាពផ្សព្វផ្សាយព័ត៌មានបោះឆ្នោតមិនទូលំទូលាយដូចមុនជាពិសេសនោះលោកថាបញ្ហាស្ថានភាពនយោបាយនាពេលបច្ចុប្បន្នលោកកងសាវងយល់ថាគោជបគួរតែស្នើឲ្យរដ្ឋាភិបាលដើម្បីបន្ធូរបន្ថយកម្ដៅនយោបាយនៅមុនការបោះឆ្នោតថ្នាក់ជាតិឆ្នាំ2018ខាងមុខចំពោះបញ្ហាពលករខ្មែរដែលធ្វើការនៅក្រៅប្រទេសលោកថាគោជបគួររៀបចំបង្កើតឲ្យមានការិយាល័យបោះឆ្នោតនៅតាមតំបន់ជាប់ព្រំដែនដោយថាដើម្បីអនុញ្ញាតឲ្យពួកគេ
ปีรัฐนีวอชิงตันดีซีสหรัฐอเมริกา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 ปีรัฐ
ประจำในกัมพูชาคือโลกจอร์จเอเกอร์บานเจ้าซัวโกโจบอัมปีจำนวนเนี่ยโจชมุบอชนาทานเมียนจำนวนเป็ดไฮโกโจบอบานชายตอบได้ท่าหนึ่งของการกาบสับสายจำปูปัญหานี้นักน้องกันประจมสับสายมวยเทียดการปีเปิดกันลองเตอร์สมาร์จโกโจบอลูกรงชนครอบบานไทยท่าจำนวนเนี่ยโจชมุบอชนาทำไมเงินตาแผลโจคอปีการมเปิงตกลุกคือมองไปเมียนเพลียงแผลช้าในแต่วิธีในการบำเพ็ญไอกระซาเป็นเจียติลมเนื้อการฝึกชนะสลบวิเศษแปะป้อนหนึ่งปริยาการในโยบายโลกสนาอัยกนาปานโยบายเหี่ยมกโตโ
ចំនួនពលរដ្ឋប្រមាណជាង3សែននាក់បានចូលឈ្មោះក្នុងបញ្ជីបោះឆ្នោតថ្មីឆ្នាំ2017ខណៈចំនួនពលរដ្ឋដែលរំពឹងថានឹងមកចូលឈ្មោះសរុបមានចំនួន1.6លាននាក់ មន្ត្រីសហជីពសម្ព័ន្ធកម្មករចំណីអាហារកម្ពុជាថាសកម្មភាពគម្រាមកំហែងឲ្យកម្មការនីរំលូតកូនដើម្បីរក្សាការងារខ្លួននៅកម្ពុជាកើតមាននៅកម្ពុជាដោយថាសកម្មភាពនេះធ្វើឡើងដោយបានបិទបាំងពីមជ្ឈដ្ឋានសង្គមនៅក្នុងវេទិកាសវត្ថិភាពការងារនិងបុរបរដែលរៀបចំដោយមជ្ឈមណ្ឌលកម្ពុជាដើម្បីប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យកាលពីថ្ងៃទី8អនុប្រធានសម្ព័ន្ធសហជីពកម្មករចំណីអាហារកម្ពុជាលោកស្រីឧទេផល ថ្លែងថារហូតដល់បច្ចុប្បន្ននេះសកម្មភាពរំលូតបំពានពីសំណាក់ថៃកែបបង្ខំឲ្យកម្មការនីរោងចាក់ជាពិសេសទៅលើអ្នកធ្វើការនៅហាងខារ៉ាអូខេរំលូតកូនដើម្បីរក្សាការងារគឺនៅតែកើតមានដដែលស្ថិតនៅក្នុងរូបភាពបិទបាំងហើយជនរងគ្រោះមិនហ៊ានតវ៉ានិងដាក់ពាក្យបណ្ដឹងនោះទេទោះយ៉ាងណាលោកស្រីថាដោយសារតែឥទ្ធិពលអំណាចរបស់ថៃកែរោងចាក់ក៏ដូចជាម្ចាស់ហាងខារ៉ាអូខេនិងអំពើពុករលួយបានធ្វើឲ្យជនរងគ្រោះពីអំពើនេ
ไทยต้องไปปูวัคซีนแล้วก็ช็อปมันเป็นการพัฒนาหลายเยอะตัวยอบางไม่เองผู้หลายในสบายเซนเซียจำสก้นเสือท้ายจำในการขึ้นเสือเอาตัวที่ตามคือบังคับเอาตัวไปเอาจุดเลยนะจำก่อนมาถึงแล้วก่อนตามกับมาเอียนเฉลิมชัยนี่ก็เป็นสเปนนะก็จะเป็นความเล็กความตุ่มแหลกโตตัวไหนไปได้ก็งานทำนั่นก็แบบทักเกงห้ามเอางานตะกอมางานเสียอุ้ยซักมันเป็นหลีกล้างมีความตกเก็บอุ้ยสักงานเผื่อตาไม่ยินแสงหมอกจบก็มีไหลใช่ไหมแล้วยินช้าเนี่ยช้าไม่หมอกยังไม่เคยจะเอาเคยจะทำไม่เมื่อไหร่เมกาในคาราโอเคมันเนี่ยกัญญาเฮียงสไลเปอร์ทาจิตูเตอร์ระยะเป็นมวยไทยมาดองทักกายฮักแตงตายเอาสไลคาราโอเคทั่วกาปีนัดตะโนมาดองดับเบิลประกาศหาตัวเตยจังนุ๊กมีนโกนหนึ่งอันบนโต๊ะกลางเหยียบานยังแค่โคตรเป็นพิจารณาเดือดเรื่องอาการเป็นมีติดปุ๊บไหมตะไคร้นะก็ยังเดือดยังไงตะไคร้นะตีเดือดที่ตาสีบอกได้ยังไงก็เอาตะคอมมาโยนตะโดดขึ้นมาโยนตะโดดตะโดดจะทำยังไงจะนั่งเชิงไหมทำไมจะหลบกระไรน่ะให้บางตอนเราเป็นติปุ๊บแต่บางตอนเป็นเชี่ยบางตอนคือโปรตีนมันจะเป็นสเตรย์เป็นติปุ๊บคือเชี่ยสเตรย์จะดีสักการหลายเทปเลยแค่การบอกเด็กจนตัดน้องผิวตัดน้องตัดตาลงจะทำไมจะไม่รู้จังไงอนุประธานอาจารย์ไตรในคณะกรรมการเชียร์ประโยชน์ประชาการช่วยโดมนุษย์ลูกไซจูบนเอพามันดังปีการณ์ไหนได้ทักกายบังคอมอ่อยบกหลึกคลุ้นรุมรุดโก้นำใบบานเฟอร์กาบันตอนตีลูกไซจับตกการณ์ไหนนี้ที่อำเภอละเมอหนังเขาฉบับตัวอย่างนั้นลูกไซมันตอนอ่อยเป็นเจ้าปีวิเทนการบาร์รัฐาปิป้าตะลึกการณ์ไหนนี้บานละลอยตีบาร์ตามระบายการระบาองกาเคียจิงไซกาปิชนังปีปอนดับรามาในดังท้าสเตรย์ประหารบุญเมินเนี่ยของปงเฟอร์กาในอุตสาหกรรมซับไซสระไปเยอะในตามโพชิริยทานเดียกระเด็นนางแรงกระซาประมาณบนโดยกันไล่ในริตรีพนมเปญจารุเดียนี้ยังมันเนี่ยสับชิติมิตรได้ปรมีสำคัญสำคัญเอาประกอบรวมแต่งเกียร์นี้แต่เรการช่วยในนี้คำสามารถสมบัติชอบเติมแต่ปัจจัยวัชิสีมันบำราประชีพเจ็ดขมายโลกแม่เนียงมันและสดาจิตติมิตรัยยังคำนำเมื่อสกัดไรเรียกาสำคัญมวยเต็ดได้นำสายจูเนียไปบันเต็ดติดนี้
ដើម្បីកុំឲ្យសត្រូវលេបទឹកដីនិងបំបត្តិពុយសាខ្មែរបានតរតែកម្ពុជាក៏រົບឲ្យបានត្រឹមត្រូវជាប់ជាប្រចាំនៅកិច្ចប្រឹងប្រែងនៅទីក្រុងប៉ារីសស្ដីពីបញ្ហាកម្ពុជាថ្ងៃទី 23តុលាឆ្នាំ 1906លោកអ្នកនាងម្នាក់ស្ដាប់ជាទីមេត្រីថ្ងៃនេះវិទ្យុសៀមអិនបានវិលមកជួបលោកអ្នកស្ដាប់ជាថ្មីទៀតហើយតាមកំណត់សូមអភ័យទោសដែរចំពោះការអាក់ខាន ไซมอริยะมวยสัปดาห์กันลองหมกนี่ให้ก็อ้อก้นโลกในสัปดาห์เนี่ยเวลหมกจูบวิทยุเสียงอันจิตทำไมมาดองเตี้ยจ้าครองเนียมยังขยมจิตกรมสมัจจ์ทางนี้ยังขยมบานจูบวิคมันกัตยัวในวิทยุเสียงอันคือโลกบันดิตดีการ์เรตและเจ้าอนุประเทศในกันเนี่ยกรรมธิการพรมแดนกัมพูชาเมียนตีสนาการกันดันที่กรงปารีสประเทศบารังโลกบานเวลหมกจูบในขนมกามิธีประจำสัปดาห์รับบอลโลกคือในเรื่องรถไฟอังกฤษจ้า จะดำเนินการส่งจำเรียบโซลกเวกมันจำเรียบโซลกบันดิตจ้าบ้านเยซูในสมัยตุ่มบาดเยซูบอกองค์อันนี้สำหรับวิชุสิมันจ้าอักุนลกประดาวจะเลือกประเทศอับบัตไงนี้เจตันตันังสถานการณ์นโยบายดอกไรก็โกนักนองประเทศกัมพูชาเคยทาปะการอำนาจกันแบบปะประชิดจนกัมพูชาได้เมียนโกนจึงเจียปะโตโตนั่นคือเกะประดามกำหนดประดังเตยตุลาการอำนาจสมัยลุกเจ้าในกันแบบปะสังกูเจดได้เจียปะ ประชังมวยดาทมในครองประเทศกัมพูชาได้เจ็บปะประชังตึกประกันนู่นแต่ต้นตะนังปัญหาหนี้เราเนี่ยชมส่งจุยลูกบันดิตเพื่อการวิเคราะห์เมื่อตาบาสันเชียกันเนี่ยปะสังกูเชียนตะบานรุมเลียดอกเชงปีบัญชีชั่วในกระทรวงมหาดไทยเม้นตาพาวิบะนังเตะหมกเลือกันเนี่ยปะสังกูเชียนอย่างมัดจะดำบงต่อหายนังปะปอเตลือสถาบันนาเตจิตสถาบันจิตทำนาเตจิตจะไม่คลาสมจุยลูกจ้า บาบาอกรุณปู่นะสมนุนนังแต่สมนุนนังนะเจสมนุนบุญชงเทิงนะอิตรู้วิตรายืนนับจารณาปีและคณะหนึ่งมุ้ยหนึ่งมุ้ยในสมนุนนังบ้างคำสลับบางเพื่อสัมผัสนับเพื่อท่าทีบายอย่างปีปัญหาลบบักคณะป่าสังกูเชียนนั่นปีแค่มุ่นพูดมาดองหายนะแต่คำสมเลิกลางวินเจ้าอันปีจุนลักนั่นเลยกา รวมเลี้ยงคณะปัสกุลเชียนนังมาจิตประท้องคือยื่นเตอร์เมื่อนะแต่ขนมสมัครเพียบในรัฐเพียนะรัฐเพียเด็กกาจะอย่างปีกาบอชนาวสกอลในชั้นนั้นปีปอนดับใบใครกัดนะนับไปเฉลยเรื่องแนวตำนานเรียในอนาคตปีพรำในขนมรัฐธรรมนูญคือคำสั่งกาบอสไรเนี่ยคือถ้าเราอยู่ตื่นลือฉบับรัฐธรรมนูญในประเทศกัมพูชา คือฉบับรัฐธรรมนูญแต่บานประกาศอ่านวัดในชั้นน้ำมันพร้อมสมบูรณ์ร้อยเก้าสิบใบรวมจิตตาบัตรบัตรเป็นเงินเท่ากับสัตว์ทุนกรรมไอ้เป็นเงินด้วยในขณะนั้นเต้านะบาทมันจะปักวัดดอกกูเก้าทุ่มชมในรัฐธรรมนูญจีบ้านในขณะรัฐธรรมนูญคือแนวดำเนินเรียนในขณะรัฐสภาในดาวมันนัด มุนโบนังบานนอมคลีดจบชนาทาวนังนอมคลีโจเตอร์ประกาศวัตเมียนนังทำนุนยพิบในรัสเซียในขนมรัฐธรรมนูญกิจการรัสเซียมีสมาชิกอย่างตั้งนะมือร้อยมือไพเนี่ยก่อนตายกาปีอันนับที่ปรามนังครองมาที่ปรามนังกิบามัดไทม์จำนวนอาสนะปีใบเกี้ยวปีเตาเจียมือร้อยมือไพใบ แต่ยังน่ากันได้ยังตรึงจำท่ารับสเพียงหนึ่งหนึ่งเมียนและคณะเป็นฉบับสรอบฉบับบันในทวีเมียนและคณะเมียนอะไรทำเงินอย่างเพียบเป็นหลิงลูกตราแต่เมียนและตำนานเรียจำนวนมาร้อยมาภายในอย่างตั้งจินยาประกาศตัวตัวสกอร์อันนั้นยังจำนวนนั้นจะจำหายไหมวิเมียนการรวมลบเรื่องรัฐธรรมนูญเท่าไหร่ในเปิดแดนวัชรทวีชนำปีพศ 1นับปัจจัยจุนบ่าวนั้นประกาศตัวสกอร์แต่พูดมาในไอ้คือเดนเมียนสมาชิกโดยที่ประกาศลุ้นกิจการนี้บ้านหกสัปดาห์ไปอย่างนั้นการประกาศนั้นคือที่การประกาศอาราสเทียมวยแม้มันเมียนและคณะตรำเท้าตามรัฐธรรมนูญที่รัฐธรรมนูญจะถ้าเอาเมียนมาร้อยมาภายในอย่างไรต่อมาได้ถึงเมียนมาร้อยมาภายใบ ปีนังเต้มันต้องโจ้ตัวรวมต่างเงี้ยในการสืบเต้หากคณะปปจีจุนเก็บประกาศรุ่นเก้ถ้าเก่งนั้นมีนสถิตกรุบกรอนนั่งประกาศทอยเพียบในรัสเซียอันนั้นคือจีการลงรัฐธรรมนูญมุ้ยสัจธรรมเรื่องในปะปอนดาวรัสเซียเดือดร้อนปะปอนเดือดร้อนรัฐบาลแทนที่ปีพุ
รถทำบ้านในประเทศกัมพูชาเนี่ยเราจ้างมาอาอีกาตัวสกอลในมาเตะอีกเลยในรัสเซียฮะตอนแต่รัสเซียนั้นมีแหล่งน้ำสำหรับชาติกันเติมอาจจะตัวสกอลของหางของอ้อยของเตยแรงการของการรถทำบ้านมุ่งบ้านอะไรขนมปีนี้บ้าเกี่ยวกับรัฐฉบับเกี่ยนอะไรขนมเรื่องปัจจุบันกิจาคณะป่าสังกูเทียนนั้นเจียคณะป่าขบเจียสร้างรุมลีเจ้าอันเด็กน้องชอบบับปุ๊กเกนุ่งอยากจะชอบเดือดจมองกาเกย์นี่ค่ะในเป็นนาเกย์บัดขณะปะมวยหายเนี่ยตำนาเรียได้เจงมองปีขณะปะนั้นนะเจออ้ออันนักโดยฉันหายอาสนะระบบในอ่อนนุ่งเกย์ยกมับใจใจหายไปเรียนขณะปะเดือดเมียนวัดเมียนในขนมสพีขณะปะเจียดเจียดเดือดเมียนวัดเมียนในขนมสพีอันนั้นคือสบับเพียงจังนะเจ้าสบับหรือบอกปู่นับปับเจียชนที่ช่วยกันปู่ทากีเมียเพียทมนะที่ช่วยจังตามการปฏิบัติศาสนาจีเนี่ยตำนานเรียกจำนวน55เนี่ยเต้ากีบังบักอนันต์เจ้าโดยสาเกตลบรวมเลี้ยขณะปัสสุจีวิบานในท่าราสพีขมายเมียนตายนาสมาชิกพกสับใบเนี่ยดีโดยเฉพาะราสพีนั่งก็เต้าเลี้ยได้อีพรุ่งอัดเมียนจำนวนเนี่ยตำนานเรียกกรุบจำนวนดำใบบันเทียนในท้องนิยมเพียบในรัสเซียท้ายเบอร์รัสเซียนั่งปลาอะไรบัดบังอนุเพียบสปูลเพียวบอกหลุดหายรถทาวิบาลดำเมียนคนไซน์จีนยูโรมันไตรนั่งได้ใจเมาอัมพีกาตัวตัวสกอร์บารัสเซียก็วิสต์บัดบังตัวนี้ตีคลุ้นที่รถทาวิบาลแน่ผู้อเมริกาสเปียตรมตรังตัวตัวสกอร์คลุ้นเจตีจังไห้วิร์ฮอลต์ดอลสถาบันเจตีโดยเฉพาะในขนมคุมสกัดไอยอนเมฆคุมกระไดตีปรึกษาคุมกระไดนะหรือว่าก็ตีปรึกษาข้างสลบข้างคายไอวาอ่านกระไดได้กลอบชั่วโมงตามระยะขณะปะสังกูเชียดได้เตรียมลีจังก็เติมบัดบ้องอนาคตบอกรุ่นได้จังตาอาสนะเชิงตามรอยในสมัยจักรมปรึกษาคุมสังกัดระบบขณะปะสังกูเชียดได้บัชนาบานกาปิดท้ายติดบุญใครมีตัวนายชนะปิดปอนดับปรำปีกันเราหมดนี่ขณะปะขณะนั้นอันยกแต่เอาปะนาคลาบตามตุสนาบอลโลกเมื่อคืนตกชิมุนนกจ่าคือถ้าเกิดยกแต่เอาเนี่ยเดียดนาปะเดียดเดียดบางช่วงชั่วโมงได้หรือเมื่อกี้เอาในขณะปะได้มีขโมยในขนมรับสุพิษกับเขาคือนาปะเชื่อชุนบ้องใส่อันนั้นหายคือเจ้าก้าเขาตัวหนึ่งปัดบัญญัตินั่งสมาร์ตได้ในรถทัพทั้งหนึ่งโดยใช้พอลิบาลนั่งเรือเรือการเงินต่อต่อในน้องหัวหายจังเมาโดยทั้งนี้นั่งคนแสนก็รุมเลี้ยรถสะเพียดมูดมองเมืองแม่นทรัมแต่ประกาศรุมเลี้ยคณะปัสกุลเจติผู้คณะปัสกุลเจติมีอาสนะเจริญในขนมรสกินังสังกัดสภาดังจำนวนอาสนะบอกนักปัจจุบันได้บ้าลูกคนสั่งหรือมูตลากาไอ้นามวยตามการปฏิบัติมูตลากาที่มาเล่านั้นคือบ้าลูกคนสั่งประชุมจมวยในประเทศรัสเซียหาประกาศรุมเลียรัสเซียได้โยงตัวเลือกจำนวนฉบับไอ้ผู้หาในข้ารัฐธรรมนูญในเยี่ยใต้มูจมัดเจการประกาศรุมเลียรัสเซียบางลูกตราเต็มเมียนวิบัติในข้ารัฐบาลนั้นปีเดียวขนมระยะมุชนามบ้านใดแต่มีนการบอชนาวในขนมรสเพียดอกสตรีตกจัดอำเภอระทายบางนั้นจำนวนปีดองขนมมุชนามเติมดีกว่ารัฐมนตรีอาจมีนการลายมุขมนต์สลายเอารุมเลี้ยรสเพียบานนี่คืออาจมีนอาจมีนการสลายนั้นคือการเต้นพรุ่งอาจมีนการบอชนาวในขนมรสเพียสำแดงดอกสตรีตกจัดอำเภอระทายบางหรือไม่อันจังนั้นนะวิอาบินชัวจริงจีนั่นเป็นคนนะรุมเลี้ยคณะปามวยเต้เขาให้เธอไอ้บางถามจากอ่อนนั้นอันนั้นคือจีรุษบับเปรย์ไซด์ไดก้าหรือบ่หนุนไซด์หรือบ่กระปับเชื้อจุลกรรมเชียงตีวิอาบินสลับเต้นั้นนักกูการเรียนรัฐธรรมนูญวิอาบินสลับเต้นั้นสปาร์ดในบับแบ่งในรัฐธรรมนูญตีจะให้มาค่ะยืนเติมมือในเรื่องของสกมัยยืนยันอะไรและอันนั้นฉบับปีมวยหาค่ะฉบับรัฐธรรมนูญแต่ฉบับกุมปูลกรอบหรือฉบับไอ้เกิดเกิดอย่างอ๋อนักข่าวไปสิรัฐสภาในการลาหนังอาจเคยฉบับในกิจการฉบับเรียบจอมองกาเรียบจอมรัฐบาลเรียบจอมตุลาการเรียบจอมกรมประชาธรรมนูญหรือเมื่อก็เรียบจอมคมสังกัดเรียบจอมค่ายเรียบจอมไอ้นั้นอันนั้นกิจการที่ฉบับเรียบจอมองกาฉบับเรียบจอมองกาหนึ่งเนี่ยได้เกิดชนะชนะเกิดอาจเรียบจอมตามสังเกตจากอ้อบ้านบทใต้กรมอาวุธตุ้ยนั่งกูกาในรัฐธรรมนูญปีพรุ่งอาฉบับเรียบจอมองกาหนึ่งกรอนใต้เกิดฉบับสำหรับบำเพ็ญบรรทัยมติลุยจนล้อได้รัฐธรรมนูญเหมือนบ้านสอดเสจเลี่ยละอักษรอันเจ็ดก็จะฉบับบำเพ็ญบรรทัยมติห
hay rưu mũi của con giải trí cho bác xong rai sẽ cái đấy nấy bác bệnh nhất để ra thác thông mình ta phải năng đi bởi dường con ta đọc với mình thay mưu con lực xong rai sẽ cái đấy nên mình lấy thác mình trở ở khó nâng bác bệnh nhất nâng cầm lực xong rai đấy nấy bác bệnh nhất để ra thác thông mình chứ phải năng kêu gì dường mới tới logic dân chẳng nên là khi tôi nhận rưu nâng cứ nên nó ai rùm lô bác thác thông mình bởi ta dường khơi nha hôn sai hay nâng cụ con quát nơi không là bác bệnh chứ chứ เธอฉบับปากนโยบายสร้างจะนึกเคยตามจักรลุนเธอฉบับอภิเษกเลยแหละท่านจะกันเลยเนี่ยตำนานเรียกแสกลุนนึกเคยตัวจะยิ่งหาตาหน้าเนี่ยตำนานเรียกมันเนี่ยหรือเชิญขี้เลี้ยเล่ยอย่างปีกันนะปะบักลุนครุ่งก็อ๋อมีหน้านัดที่เนี่ยตำนานเรียกได้ในยิ่งนั่งเกือบเจียค่ะตัวสละนั่งบัตรบัญญัติในรัฐธรรมนูญนักรัฐธรรมนูญมีตราจะสมบูรณ์บ้านในยิ่งหา เนตดำนาเรียกือจีเนตดำนาปรเจียจีขมายแต่มูลมันแม่นตรัมแต่เจียเนตดำนางมันดุลระบอกรุนตีอันนั้นคือสิ่งที่ได้ชุบบ้าระบอกรัฐธรรมนูญจนมันมือเทียบกับไทม์เทียนังกองนั้นอันนั้นอันยาบัญชีแต่ไล่เติร์จจัดตุกเจียมุขะอันนั้นยังในมือไซน์เดียดจำคำนั้นจำเรียกในครั้งที่บ้านในไทม์ในครั้งสเลย์บ้านในไทม์เนตดำนาเรียกแต่บ้านตุกจูลดำนาตีเจียปรัฐไทม์เอาแล้ว มันเป็นกรณ์แต่ทำใจดำนางปุจิปรับในขนมดูดบักลุ่นเต้มันเป็นกรณ์แต่จินเนตทำใจดำนางขณะปะระบักลุ่นแต่ปะหายชุมขลุ่นนั่งเต้นะจิไปชนหรือเป็นมุขบัชนาคือดับลุ่นนะประเทศจีนขมายแต่มูลให้ได้ดังจีเกท่านจังปีกรุ๊กเกจฮกคือต้องปีเรื่องที่หาอัตตะปไตยพิบในประเทศกัมพูชีอัตตะปไตยพิบในประเทศจีนขมายในขนมเลี้ยงนะ อัตตาปไตยพิบนะบางทีท่านมันเหมือนทำใจตำนานมันดูครูนั่นเองนะคือตำนานปัจจุบันขมายแต่มูลกำเนิดตอนนี้บางในท่านเนี่ยตำนานเรียกได้บางชอบชาไทยนะฮักเก็บกัสดูสกอนเลยรัสตีไทยตัวเช่นเนี่ยตำนานเรียกน้องได้จังพิจารณาปากครูกันแล้วเรียนเลยพิจารณาปากครูเลยก็เนื้อใจเช่นเนี่ยตำนานเรียกจินเนี่ยเพราะอันนั้นฉันน่าจะบอกปัจจุบันเป็นเรื่องทำใจเช่นน่าจะบอกดูเลย นะเวลาจำเจียนนะบอกคณะปะเดินหายชุมชนแต่เอาที่ภาษาไทยแล้วเนี่ยมันจะหายเยอะมันอาจก่อนแต่ผมบัดคณะปะหายคือไอ้บัดอันนั้นรบเนี่ยตำนานที่ได้ตอนที่อันนี้คือที่สุดได้ในรัฐธรรมนูญนะยังตรวจสอบดูท่ายังเคยนะสักได้สมรักคลาบรบที่หายท่ากรมประชาธรรมนูญนะในขนมสกไม้นู้นนะคือแจกการสมรักเติมแต่นึกเคยตามแต่บัญชีรบหุ่นเซนตามแต่บัญชีรบคณะปะเจียจนเอาท่า จะประกอบนั้นตรมตรสรอบรัฐธรรมนูญแจ้งแต่ท่าแต่อาจมีจุดไอ้แต่ช่องสรุปเลือกท่ารัฐธรรมนูญในประเทศกัมพูชีคือบางปัจจัยเรียบจอมเชียร์พิเศษโดยประการนารดอมเสียนุกลุกกลุ่มชนเหล่านั้นหันเงินนั้นท้ายประการนาเสียนุกลุกเจ้ากลุ่มนึกเลือกสักแค่ใดจิตใจนะอัมพีรัฐธรรมนูญในสถานะรัฐที่พร้อมในประเทศประชาสังคายนะย้อนมองเรียบจอมสักแค่ใด บัตรเนี่ยในรัฐธรรมนูญในประเทศกัมพูชีชั้นการศึกษาบ้างลูกยอดวิเคราะห์ประเสริฐจังสร้างหนุ่มสร้างดาตมอ๋อนะโครงการเรียบจอมในสถาบันจิตทมทมจังหวะนั้นลูกยอดปีนังต่อโดยเฉพาะยืนถือมือค่ะอัตชนีในบัตรเนี่ยรัฐธรรมนูญจะบอกข้างในสมัยนั้นนะเกี่ยวกับจุดยางไม่คล้ายในขนมฉบับรัฐธรรมนูญรัฐธรรมนูญบัตรทอมนูญบัตรแรง โดยเฉพาะที่นี่สมุทรเนี่ยเอาในโครงการต่างๆเราทำเรื่องการบัญชีสำคัญกับไปนั้นก่อนเมียนเนี่ยไอ้กิจเจ้าสัตว์ราชามหาวิทยาลัยในประเทศบารังนั้นเจ้าช่วยเรียบจำได้จะให้บรรดาการเองปุ่นจุลอันปีบัตรบัญญัติในรัฐธรรมนูญยื่นแต่เมื่อตั้งรัฐธรรมนูญประเทศบารังในกิจใจมาจึงประหารสุชาติมาเนี่ยที่ปุ่นจุลยังไม่คลาดอาการวดยังไม่คลาดจำพวกน้องเรื่องอันนับบัตรในเนตนาวิสบัติโดยเฉพาะจำเรื่องมันจัง ยื้อกรมประชาธรรมนูญยื้อนะกรมสันนิษฐานแต่กรมประชาธรรมนูญท่าไตรตรองว่าอ๋อเป็นอ๋อสอบประทับนิสสอบอันนั้นให้กรมประชาธรรมนูญมวยได้เจียก่อนละท่าจิตติมงจำประทาตามตาแดงปะว่าครูไปเจียมอ๋อครูเมียงคณีเจอในครองนองเต๋อสมัยเจ้านั่งอายุปีกูกาต่อหนึ่งน้ำส้มบัญชีเรื่องมือเจียในครองรัฐธรรมนูญเวียดตาเล็กชมชมเรียมบันเหมือนนั่งจะสะสมเปลือกคือมีคลีมือเจียจงกรอยท่า อันนั้นอัญญาบัญชีแต่งลายเติร์จจับตุกเชี่ยมุกแห่มาในท่าไหนหรือเป็นแบบนี้ตำนานเรียกคล้ายเชี่ยตำนานปลอดเชี่ยเชี่ยทำไมถึงมูลหายนะคือมีหนุนหน้าดออันละครวิบัติ
จังลูกตาอันนัดรบบ้านแนวนางเรียงอันหนึ่งเตาบัดบองไว้ยังเลยไปนาอันหนึ่งขนมเกลียดอันมันตอนดอลไปรบบรรจับอันนัดพรำชนามในกาบัชนาวจิตชิตทำไมนุ่งส้มลูกบรรจับมันแทมตรองจุดหนึ่งยี่ทองจ้ะอันนัดรบบ้านแนวนางเรียงรบบัดบองไว้ลูกตาแต่แนวนางเรียงนั้นเธอการเรียนเลยปีรัชพีมันแม่เธอการเรียนเลยอันปีปาร์ดิรบบ้านขมิ้นเนื้อตีไอหนึ่งขนมอันนัดรบบ้านแนวนางเรียงดิ ปากรอนแต่จะส่งผมเลือกดอกที่กรอนแต่บ้านบันเจงชั่วจงเอาชั่วไปจุ่มมวยเอาแต่โชว์ชั่วเด็กน้องมันดูมวยแต่ปนังเตะจับตรมดังตัวนิสิตปะตัวฉันคลุกขมิ้นไม่ไอ้ตัวเลือกอันนั้นจะบ้านแนวนาเรศิตัวฉันเลยต้องแต่แนวนาเรศิตเลี้ยงอภิรักษ์พี่นั่งเตะบัดบังอันนั้นเรื่องมวยก็แต่บางตลาดกาเนาะเก๋ จับกันหายจังการกรมวินิจฉัยที่กฎเงินตัวประมตวนประจวบกุ๊บจับสวาไอจังจะตามการกำหนดในกรมประมตวนนั่งเติบอันนัดรบันยาสมนาเรียนนั่งเปิดบัตรได้ปีพรุ่งวิจิตรชงสมเด็จมันจังตัวที่อันนัดในบุกกลขมิ้นนานามันแน่ที่ท่านมองบังปัดอันนัดรบันยาสมนาเรียนหายเลยตามดิปอดมิ้น
để nhầm bàn được túa cái tha để bên na để cây rụm lì cái nắp bát sầu chiết đó nè rụm một cái nắp bát sầu chiết này rụm lì rụm ai mà chẳng nè asana này nhất là lì asana này bị khom bị sầm cắt nè trong thực sự không thực sự ai bảo anh nè bắt mình nè bảo anh để bắt bóng này bóng ở nó bị khói bị khói nó cố gắng để ra thằng thằng này bị khói còn cái đấy cái tháp kia những cái phim những nè thể hiện những trong những ấy cái chơi ba tám chuyện đó được bắt bóng từ hỏi cái gì asana bảo anh nè cái trai rồi mới cái tháp kia khử cái là ba chỉ chuẩn nè là của cái này không nè không không được phim mai nè nhưng thằng nào ba phim đi để nhìn asana này không được phim tập hai bờ môi bắt tới asana tập on nè rất bắt tới cái đó ba chỉ chuẩn tập on gì nè giờ ba mà rồi mà phải bay thì rồi mới có cái tháp để thử chứng về có mưu phê cho ông nghiệp hữu bạc này khả năng rớt phía nâng nâng thì thấy chứa có lẽ asana rớt bỏ nè khả năng bác sĩ của chế đức lạp tới nâng để chế bằng bác tới nâng thì chai chai khả năng bác kia tiết đã chế bỏ bác sâu sâu bỏ cho nâng nâng sử mấy cháu nâng cho nâng thì bọn đập bấy khai tật khả năng đây nị phải bảo màn tơ phun xin bạch bám bạch nè tơ nè sẽ khả năng bạc chùm khả đầy nà nâng bạc nè tơ khả năng bạc dù vật chân Campuchia nà là khả năng bạc sinh chết Campuchia ấy bạc bạc nè hầu hai bạn chân tạo cả thứ nâng cứ trực ca và mát chôn phí từ lứa sở thí từ lứa cam sức nấy bạc chết chung khả mại ý cứu dương khơi thầy nị khả năng bạc thả thơm lớn chỉ hỏi thả ẩm ná chăng ơ cứ chia rộ bó và chia chung khả mại thầm mùl được thế ẩm nai nâng và chia chung khả mại rồi cố ơn nhạc tầm nạc bạc luôn nè chặt cháy việc chọn sập tế cục cổ sập tế đói ca bạc thân nào chung ô bạc nhạc tầm nạc với chiếc bố rộp khả mại để bạc bạc thân nào bạc thân nào bị còn đọc bấy bạc bạc thân nào ai tới cơ nạc bạc và chia chung khả mạc chia hỏi nâng cơ nạc bạc sự thua chiếc nó ở miền bắc ở miền nam kia thì bao đây làm thấy là cái chân anh này kia thì và chân ta đi phải như thế còn thấy biết không biết không không cứ kê rồi cứ làm lại cho bao kia đó từ áo cái nắp bạc sốt ruột chết mình mất áo cho cái nắp bạc sốt sình bệnh mình hỏi tới cái nắp bạc sẽ bị bọt ấy cái nắp bạc ấy sình chết không ai chết không bị chết ấy anh nói thế mình thế cái ông này áo cho nó đóng thế cái áo tới cái nắp bạc sốt ruột chết không được luôn ha dùng lưỡi cái nắp bạc đang hỏi hỏi á anh lại anh lại cái anh đang bảo cái nắp bạc đó phải luôn chặt chẽ chú ăn chặt chẽ nào thế miễn cái bị chia bỏ rồi không ai thì nó ăn chặt chẽ nào được thế tập một cơm mà ăn bị chia bỏ rồi đấy làm lại được luôn bỏ bắt đồng tiền cái nắp bạc sốt ruột chết đó tập một cơm lại những bữa ăn bị chia bỏ rồi bao bị chia bỏ rồi dù bơm tập tua làm lại những vĩnh cứ trở về cho cả bác năm năm liêm như mình ăn ăn bị chia bỏ rồi bỏ thả thấy bấm bắt rồi lấy cái nắp bạc sốt ruột chết bấm bắt ăn nó không bắt kế nó bán thế chia bỏ rồi cầm miên cầm nó sốt thịt nó thế cầm miên thế đó luôn miên cái sốt thịt bỏ sốt nấu sốt mai cao này cao bỏ sốt chia sẻ có đủ tới đó rửa nhặt được nào vía sờ ăn nắp rồi ấy lấy cái thắt cái yếm nai bắp chia bỏ rồi nó để chạy chạy để kiếm tạm chết kế dùng yếm nai mua cho chạy chạy để chết lột ra sài mà hành những việc chết cả mà sốt bỏ luôn hôm nay mình mang cho cảm xúc rồi bỏ cái nắp bắp chia chung cảm chia mình mang cho cảm xúc rồi bỏ con sàn đi chẳng kể là bao nhiêu chuyện cảm chia sẻ lập thế nào bao nhiêu chuyện cảm chia mình mang cho cảm xúc bao sàn đi hôm sáng tham miên sự thi tham miên là đánh đẹp tiếp sau cho bao ấy những ai yêu sẻ lập thế nào bao nhiêu chuyện để trai trai sẽ cảm với chuyện gì ở thế hôm sáng đây nét nào thì này cái đám bạn chia chuyện cảm chia này đây có ran tai chia nét đầm nàng để chia bờ rập những gì nét đầm nàng tham miên sự thi trai trai nếu cảm xúc rồi bao mạch cha hôm nay thì tham miên gì chẳng hãy mà là ba cái bẩm tiền thấy giữa asana nâng tới chạy chạy ở trong này còn này ở trong lúc còn đó à nâng cứu chìa ca trống trống nằm lại cứ bắt bị chơi bờ ra nhớ ra chạy chạy ở bộ mạng được khác luôn như thế à anh đang việc khó sợ lá làm đi rất thật trong mình trong ba sinh viên mấy ngày thằng lục hôn sai cô được chưa rất thật thông lên tay nè với trong thư ca ở xuống đáy xuống chân nè xuống không khu các bạn chú tư các chú rất thật thông lên tay rồi lại ai mui nè bị bay tới cổ có một cái nữa rồi lại nè bấm bắp bấm bay khâu và khâu kế anh và khâu chuẩn bị mình là xa bằng chưa cái đó nó có một cái à quạt bộ lệ thứ ấy đúng đẹp ấy vô khi ấy quạt bắp bao ấy bạn chân tới của họ có một cái chú đã ra thăm lưng tới vì chú thế cả nó quạt kia công do tay cha để luôn phơi nắng á bấm pin chẳng sống bấm pin chẳng chạy tay từ lúc đó tôi mới nhớ mọi người thà luôn phơi nắng sọc cho bạn sẽ bắp sấy cho bạn rụng bắp nè bắp sọc nè cho bà hôn sai nâng kênh đạp bạp về dịch chân Campuchia, tổ là ca cổ rộng đập thân ạ.
ដែលបានបង្ហាញថាសហរដ្ឋអាមេរិកនៅតែបន្តចំណាត់ការរំលាយគណៈបកសង្គ្រោះជាតិនោះមែនតើទិដ្ឋភាពនយោបាយនៃប្រទេសកម្ពុជានឹងទៅជាយ៉ាងម៉េចវិញនោះ ខ្ញុំអរគុណលោកបណ្ឌិតនិងខ្ញុំមានសំណួរថាបើសិនជាគណៈបកសង្គ្រោះជាតិត្រូវបានរំលាយតាមប្រព័ន្ធច្បាប់របស់កម្ពុជាក្រោមអំណាចហ៊ុនសែនដោយតែលោកបណ្ឌិតបានវិភាគនឹងសួរថាតើអ្នកតំណាងរាស្ត្រទាំង53រូបនៃគណៈបកសង្គ្រោះជាតិរួមទាំងថ្នាក់ដឹកនាំដទៃទៀតនៃគណៈបកសង្គ្រោះជាតិពិសេសសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់នឹង ได้จอบการไปชั่งปีปอนด์ดับรำปีนี่นะจะการบัชนาครมปรึกษาคมสังกัดนั้นตาเตาถวยยังไม่อาจถวยยังไม่มานำใบจีกาตุกเตอร์จมพวกสิกได้สำหรับหรือกระเพื่อติกาจงกราวนี่จ้ะแบบพยายามสอบไปตัวพยายามมันแมนที่สมาชิกคณะปัสโกเชียสิมวยที่พี่พยายามอัดเมียนตำแหน่งตำแหน่งไอ้นะสนับสนาจะดัดจมวยนางอัดโลกได้จีเนี่ยตำนาเรียในคณะปัสโกเชียสิมวยจีนะดังนองคณะปัสโกเชียสนั่นเอง จะหายยังสมจุดเรียกท้าแค่พัดดังตะกี้นั่งทำไมต่อเตะนั่นคือเรื่องรักเก๋นะแต่ข้อความนั้นเรียนรู้ไปจะได้เบื่อยืมมันอาจจะจะรู้อังปีกาบอกพลาง
ฉันแบบกันนะปะเจียจนกัมพูชีนั่งลูกคนสายนั่งเด้นะอันนั้นวิตรัยคนนั้นใช่ไหมอาเป็นคือไอ้เจ้าเก๋เพื่อไอ้บนตู้จะยืนเรียบจอมกันนะปะมวยทำไมก็ได้ฉันแบบคนสายนั่งกันนะปะเจียจนนั้นวินัยดอดได้เกณฑ์นั่งเมาบอมพลัดบอมพลายสังกัดสังกันยืนต่อติดเตี้ยต่อตาเยอะกันนะปะทำไมถึงยืนจอมเหมือนกันนั่งคลายเตยเจอกันนะปะฟุ้งซึ่งเป็นมวยเกี๊ยดอันนั้นเตี้ยไปเอาเยอะรู้เนี่ยซีเตยมวยเกี๊ยด นั่นคือบอกเพื่อนกันนะคือมันเหมือนจะชอบการเพื่อตะกี้จังเลยมันดังได้เวียนเพื่อนไอ้เป็นยังไงเรียบจำการประยุทธ์การโฆษณาการนายน้องประชาชนอากรมโทรยืมติดตามวิธีประชาธิปไตยการดีอับอับเมียนอับเมียนถึงจนลอยมวยได้คนแสนตกเอาเนี่ยเดินประกันหลักที่ประชาธิปไตยนั้นคือการการที่ที่ผมมาทำนะสถิติในการบัญชีมาแต่ตัวมันที่ผมมาชอบอย่างองค์การสากลมีนได้อาบซับไซด์ในบริเวณตึกประกอบบ้านรวยไอ้ตัวมานั้นที่ผมบัตรชอบเอาให้วิทยุไอทีไอตัวมานั้นก็คือผมบัตรชอบที่แต่ยังยกวิทยุไปไอ้ตัวเธอก้านำไปจิกาโฆษณาผลจุลเตอร์ปิเอโปรัสไอคอนโทรยี่ยี่ว่าไม่ใช่ไอ้ก็ได้แต่ประกาศในหน้าปั่นยุบใบมือทำไมก็สมัยไปนี่เป็นสมัยถือเธอนะคุณสันติปีเตอร์นี่เป็นน้ำก็ต้องมีนะแดงติดติดเพียบมือเทียบแดงจึงการมาคือสถิติผลแสน ในบางกลุ่มเรียนกระนั้นปะสังกูเจียนนั้นหายยกอันนั้นอันนั้นเรื่องในกระนั้นปะสังกูเจียนนั้นเป็นใจใช้ในเจียนนั้นกอดฟื้นโดยขอบฉบับนะแต่งสร้างทำเมียนและฉบับนำวิไอตัวตัวทัศกาลธรรมเทวดาเนี่ยเขมรีโดยเฉพาะอาสนะระบบตัวนิติเจียนและตำนานเรียจำนวนรับปะสังกูเจียนนั้นตัวบันเตอร์รันรัฐมุกบันเตอร์รัฐได้เนี่ยนุ้งไอ้กับปุ๊กคือมันเหมือนจะเนี่ยตำนานปะเชื่อคิดขมายดี ไอ้ครูปัจจุบันเราอัตโนมัติเอาเนี่ยเอาหนุ่มไอ้เดาจมพุ่งดิอ่ะที่ครูบ้านตัวไหนหนึ่งเมาส์นักได้สักครั้งหลังไลน์อาสนะเกี่ยวกับเอาเนี่ยยิ้มมวยยอดอ่อนมวยมาหนอเราชนะเนี่ยตำนานเรียในคณะปะสังครูชีดได้จบปีช่างวิทย์ปีปอนด์ดับใบเมาส์นั้นเนื้อใจเชียร์เนี่ยตำนานประชีดจิตขมายเชียร์ในเราได้ชอบอันหลักอย่าเอาแต่เราได้ชอบเนื้อใจเชียร์เนี่ยตำนานประชีดจิตขมายเชียร์ ถ้าออกโลกในตำนานเรียกในคณะปะสังกูเจียนนักดักงอมในคณะปะสังกูเจียตอนนั้นชงจับตำนักนั้นยังมือเชื่อการมาเลยผู้เพื่ออันนั้นวิจิตรคณะตรำสไลสราบรถถ้าทอมหนึ่งโดยเฉพาะในอันนั้นหนึ่งมิ้นสถิตเงินอำนาจประกาศล้วนแต่ที่ในตำนานปะจิตจิตขมายจินเล็กในลาดุชมได้ยินเรียบร้อยอันพิรุณอันนั้นในปะจิตจิตขมายนั้นหายนะอันนั้นบุกคุลนะรบในตำนานเรียกจังในอันนั้นเป็นเด็กคำจังจำเรียบแต่ออกโลกนั้นหาบอมโพดีทองในนั้นเชื่อท่า ไอ้ที่ที่ตั้งนะแต่ใช้มากูกับใบหน้าที่ตัวนายอ้ายก็ตามได้ไอ้เจ้าพวกอเมริกาทำได้ยังไงนะงั้นก่อนจูนไปบอลจังที่นะบางทีพวกออลลูกเนี่ยตำนานเดียร์นั่งกี่ทัวร์ยังไม่เห็นนั่งที่อัตโนมัติยิงดังที่มือเสียงดังที่มีมันจะทำให้พ้องแต่สำหรับตัดสินใจประกาศบอกกินก็ทีมมวยเพิ่มตอนขึ้นหาตาเนี่ยนักดักนองกันนะปัสกูชินนั่งเนียนคาตาวางอย่างนั้นฮะจมพวกกาจอบกันระบบโลกคนสายให้นั่งสอกให้เนี่ยนั่งถ้ากอดบางขบจีดเองเพิ่มมันตอนขึ้นประก
ไอ้ยิ่งเตี้ยไอ้พิจารณาไอ้โจพอตามในการกบฏจีนนั้นมาพังงั้นเกิดมาตรวจเคลื่อนที่นั่นเอาติดติดเครื่องกำลังนี่นะแต่มาดักไห้นี่ยังมาตอนหนึ่งขึ้นการต่อว่าไอ้ยิ่งเตี้ยจำนวนต่อระบาดยังเข้มยังจะเรียกโซธา การจับลูกกำลูกขาดำเนาปัญหาวิบัติโยบายในกัมพูชาหมกดอทไงนี่คือประเดิมเจ้งอมปีการจับประกันลูกกำลูกขาดท่าจีจุนกวาดเฉียดนั่นคือเจอดาวแหกดาวเรืองเจ้งหมกให้มาเยื่อเมื่อเตือเลือกกรรมภิบปีบัดจับตัววิ่งจับตัวเลือกกรรมภิบลูกกำลูกขาดตัววิ่งนั่นคือการได้ลูกเมียนประสานึกประเทศออสเตรเลียนั่นเชื่อสิทธิระบบ เนี่ยนโยบายได้ผลยุ่งเนี่ยสนับมายืนติดตามประชีตปฏิไตในกรงสหรัฐอเมริกาในประเทศบารังก์ก็โดยในขณะนั้นคือเอาไว้ในลูกกรรมสุขามิวสานอัตเมียนเชื่ออำเภอขบัตเชิดไอเต้ให้ตรงเวอร์บอสหรัฐอเมริกช่วยปุ่งรึงและที่ประชีตปฏิไต
นี่เดรอดในประเทศกัมพูชานั้นก็สอดติดตามสถิติสัญญากรมปริษฐ์ได้ตีมันเหม็นตุยตีเดี๋ยวเช่นการจับลูกกรรมสุขานั้นในวิพากษ์ข้อท้ายแต่จะบัตรีระบบหุ่นสายนั้นมันปราศจากบัตรีจับให้เจ้าการจับเจ้านั้นมันทะเลาะหมดแล้วถ้าลูกกรรมสุขานั้นก็บัตรเจียตลาการนั้นก็ถักบัตรเจียตประต่อเนียนจังมกกระโหดหมดแล้วลบกันเนี่ยปะสกุลเจียตเจ้าใจนั้นก็ ถ้าเราทราบลูกกรรมสุขาบัตรเจ็ดไม่ปักบัตรเจ็ดอะไรเนี่ยในเปิดเมื่อปักเจ้าถักบัตรเจ็ดเมียนตุกจะตามฉบับปรีนั้งหายกระนั้นปะสกุลเจ็ดประมาณรวมเลี้ยจะตามฉบับปรีนั้งเจ้าประเจี๊ยบร้อนยืมบัตรยืมได้จมปุ่งแต่ประเทศปะหรือก็ถนัดดักนอมจอนกระปุ่งนู้นยืนยืมเอาไปประเจี๊ยบร้อนเนี่ยบอชนาวเนี่ยเอากระนั้นปะสกุลเจ็ดมาหาสปรัมอาสนะสมาชิกสุเพียนั้งก่อนเจียประเจี๊ยบร้อนจังก่อนขบเจ็ดได้หรืออ่อน ตาในขนมกันในนี้ลูกวิเพียธรรมจารย์อันนั้นเวียนะมันเสียเนี่ยปีบ้าอยู่เลยประมาณเด็กจบจบเรียนหัวหายออกเปลี่ยนนาเนี่ยหรือบ่เจี๊ยบจุดขมายจิบเจี๊ยบตัวรักนะเด็กบ้าชงเอาแต่งตั้งเนี่ยตำนานล้วนเอาตื้อกรุบกรองประเทศจีนอันเลิศนี่เนี่ยตำนานหรือบ่ล้วนเต้าเก๋บ่มปักวัตถุมีนเจ้าหอยนะเด็กขนมกันในเด็กเก๋ตุสกิทากิรมดีขณะปานังเต้าหรือหายเนี่ยตำนานเรียกอีกระปานุลมันเต้าปัดตองนะสกุลเอี้ยมเดียนนับหรือบ่ครูหอย โดยใช้ฮาร์ดบาร์ในค่ะจำลองระบบปิเชียร์คือเตรียมเทลาวด์เดวินจมพัวอัมพิกาปัตบังเนี่ยทำนาคล้วนน่ะตาปิเชียร์นักสลายอย่างใหม่ดูครุ่นจิมจามน่ะเจเนตดามตะกุลสัตว์อันใหญ่ที่อันนั้นก็เกี่ยวกับปั๊บเนี่ยเดินวัตถุมีนใหญ่ที่ต้องหายแต่คลื่นเทรนเนี่ยปฏิกรรมอย่างใหม่เนี่ยเทรนตะตุ้งกวางอันมันนุ่มมันนุ่มได้เลยทำนายโยอาสนะระบบคณะปัสกุลจิตนั้นแต่การกับเท อันนั้นอันนั้นที่เกิดยังมุ่งที่หงสันก็ติดเลือกที่สำนวนเอาไปที่ชุนนั้นเช้าเนี่ยเยอะเยอะเยอะเหมือนอาจจะเอาอะไรเนี่ยสำนักที่คณะปัสกุลจิตนั้นชลากาที่ผู้พกกิจกรรมล้วนที่บังล้อล้วนที่ผมปั้นตัวตำแหน่งล้วนไว้อ้อยรู้อำนาจตัวนี้สิไอ้เจ้าเพราะฉะนั้นในส่วนตัวนี้หรือบ่ที่บอกว่าบอกว่าที่ชุนทำไมถึงมุ่งชลาจะหงสันกันแต่ก็ยังไม่ชลาจะไม่อันนั้นยังไม่ชลาจะจุกจิตจิตบุรุษทำไมที่นั้นที่ชลาจะไม่ที่ชลาจะแต่ตามอะไร นักการดูเครื่องบอกเองกรมการตั้งกรมเล็กถ้าพลุนเงินการตัวตุ้งเข้าตรึงนั่งจมพุ่งมกรถถ้าทำนั้นได้ครุ่นมาตัวตัวสกอลจัดตั้งหาหนังตัวมาเกี่ยนวัดได้การตัวเข้าตรึงบอกเชื่อว่านั่งจะมีนจึงเป็นผู้ยืนจึงจะมีนตั้งสุดหรืออำนาจในกระทรวงการบัญชีถ้าอำนาจจะบอกยืนนั้งยืนบังเอาเนี่ยไอ้ที่นั้งปฏิบัติตรมตรึงหรือตีสมเอาไปเชื่อตัวรักไม้ใช่เลย ว่ามีนักชาวชั่วบ้านได้เก็บมัดในตำนานลงมาจ้าเมนโลเนี่ยสนับตาม Facebook มวยจำนวนสัวโมสุสิมอันธานักเครื่องสถานการณ์ระเบียบหุ่นสายนักหนาปัจจุบันกัมพูชีกลางนักเก็บปลาเปียสู่สนับถักกลางอำนาจมามโยอำนาจพลังโยอำนาจเทวรัตประหาทอมนุนเทวรัตประหาสนับปัดกรุบแบบยางต่างอ๋อนำไปบรรทออำนาจดอกดับอำนาจนั้นตาถักกุมอันระจิตอาจช่วยบานอย่างไม่ ขย่อมจำนวนอ่างช่างช่างขย่อมมันอาจลอยลุยที่ไหนไปปุ๊บขย่อมมันอาจไปลอยจำนวนเนี่ยไอ้ที่กัดดีขย่อมก่อนจำเริ่มทางเนื้อขนมเปรี้ยวสถานเปรี้ยวขนมสถานเปรี้ยวสัตว์ไทยน่ะเลยน่ะนะเนื้อเปรี้ยวน่ะได้เกี่ยวกับบัตรคณะปัสกุลจิตเต๋อท้าเกี่ยวกับบัตรตัวนี้ที่ในเนื้อตำนานเรียนในคมมีสังกัดนะกรมประชาเอียบบอลเนี่ยคณะปัสกุลจิตอ่านหนังเต๋อนะเรียบปานในท้าเรียบอ้อมมีน ตีเคลียสำรับเนี่ยประเทศจะไปใส่นั้นคือการประเทศมาแต่หรือมุ้ยก็มีสกรรมพิบัติการท้าในครั้งสกุลขมายเอาไม่ได้นะตื้อวิมีนตายจะจนขมายนั้นตัวตุ่มลุกจมุ้ยนั้นหุ่นสายนั้นปัจจุบันกัมพูชีเฮ้ยนั้นประเทศมหาอำนาจได้บางเทียนนี้นะจอกกษัตริย์เทียนนี้และที่ประเทศตะไคร้ในสกุลขมายนั้นเอาไอ้มหาอำนาจนั้นมาประชมุกตัวนั้นรบกวนสั่งเต็ม ในตัวสวรรค์บาปุนสายน้องตาสีเต้กองตรอบาปุนสายน้องตาเต้อันนั้นคือเจียจำลอยได้มหาลัยอ่อนนักเตยเคล้าอ่ะถ้าอันนั้นอีกคำสั่งจุกิคำสั่งกาตีนะก็เมียนในชาติยังสอนสมเด็จจังถ้าสุดเพียงปลาสับไถ่นั้นคือหุ่นแสนเตยประชมมุกตัวตัวนั้นเจียบรอกไม้ให้ตัวนั้นหักเลยใช้มหาลัยจะหักเลยใช้กับโรงเรียนที่โรงเรียนสั่งพ่อมรดกสมุยไปตัวอันนี้ไอ้ที่ เงินเราจะเพิ่มช่วยกันสิไอ้พวกเก็บบัตรเลยจะเป็นบัตรมอสเป็นบัตรเชียร์บัตรไหนจะวันจากกูพาจะเป็นแดงแจ้งปีสาบันในกบไกลอะไร
ปัญหานั่งสถานเพียบนั่นนะที่จะสถานเพียบมวยได้ผักก็ได้ทุกขณะผมพอดจนปวดคนแสงคนไอ้จนปวดคนแสงคนไอ้ตัวมีใครไปชมมุกนั่งตัวขมิ้นและไอ้ยกมอกทางเด็ดไปชมมุกตัวนั่งเอากาสับจีเจี๋ยตัวนั่งนะมหาอำนาจทงทงไปเจี๋ยเจี๋ยนะได้เกี่ยจมตัวนั่งอะไรกาจับใจระเบียบจัดการ ดิบลงโลกฉบับผมเปลี่ยนสกิลสไลด์เพียบมันลุกแล้วเก็บเสื้อตะไคร้ไว้อ่อนนั่งเลยติดตามเช็ดน้อยคนใส่เพียงมันเจอท่าขนมเวชชับชับน่ารักกว่าขำมากนั่งคนใส่รูสูเลยแค่มาเจอมาเจอปุ๊บก็ปัญหาก็ปังการดิบบัดก็แบบการได้สะกดก็เจอตัวพ่อเลยนะแบบการดิบบัดบางวันนั่งเป็นเรื่องของการวินัยตายก็ได้สลายยังไม่ครบก่อนเรื่องก็รกเรื่องจะมวยนั่งสารดำริกเอไรอ่อนนั่งไปขำเมียนสักไอ้ เรื่องการลงทุนเก็บพอตาจะได้อเมริกาใส่ลูกได้ลูกเชื่อมาบุ๋มพลังระบบไว้ซะบุ๋มพลังอะไรประเทศกัมพูชีก็อดเมียนต่อใจซะจำนายทางห้องแสนปะประเทศชนกัมพูชีวิ่งนะเธอสหการหนึ่งยี่จอจ้าจะมุ่ยขี้เธอกะจับใจกันจะมุ่ยเคยไอ้ยอนจะมุ่ยยุ่นจะมุ่ยจังเลยไอ้บ้านอันนั้นรอดได้รอดเรื่อยไม่ก็ขมิ้นนะเคยกะและอ่อนนุ่งยุ่นอ่อนนุ่งลูกได้หมอขนมเกล็ดกาเกล็ดกัมพูชีขนมชาอยู่ใบกัมพูชีขนมระบบอยู่ใบกัมพูชีไม่ก็
ในกัมพูชีมีการก่อสร้างมีการสร้างยามีการได้ยาจะมุดที่อยู่ไอ้คุกนิวไฮนิวไอ้มาเจ้าไปตะกี้มาลูกได้ก็โก้ดึงขึ้นบนลองยวนลองไอ้อันนั้นได้ยาก็หายแต่เฮียนขมายก็หายไปลิขมายอันเนี้ยทำหน้าที่ให้สมรินมาสอบเคลียร์อันนั้นไปจุ่มกลางเงี้ยแล้วก็ดูอยู่บ้านเพื่อดูอะไรว่าดำเนินเชื่อแต่วิ่งจะมาเอาอยู่บ้านไอ้เจ้าเนี่ยใจถ้าตามไปรู้ฉบับเรื่องไอ้ทศกุลจากทศกุลไปไล่จัง นะในทั่วเอาอย่างเนี้ยการทำนายทั้งนายทั้งคนแสนแต่ไปเจอจุดกำจีนเออเลือดแต่ลูกบางปีนแต่เลือดสุดที่สลายเกี่ยนใหญ่เกี่ยนเลือดในเนี้ยเราทำทำเลยเนี้ยติดกับเชื้อทางเลือดไม่กำลังจะแต่กลัวเอาเนี้ยเนี้ยมามาหม่อมทางเออบ้องในยุบใบขมายเขาเขาบ้องในยุบใบขมายเมียนใจใช่ไหมนะเนื้อข้างล่างเราตัดตรงเลยเนื้อข้างล่างเราป้อมโบได้กลายสุดไปเนี้ยเจ้ากำจีเนี้ยใช่ไหมนะถ้าเจอบ้องในยุบใบยังไง ยุทธลังเมื่อสมัยก็ผมสบายที่สำคัญจำมือก็จะชั่วเจไอ้นั่นเดือดขมักเดือดสารรมก็คล้ำคล้ำมันจะเนี่ยกันเชียงในสารรมอะไรที่เชียงในสบรังเชียงมีสิทธิ์บรังเชียงอันนี้เรื่องไอ้นั่นตะการที่สารรมเรื่องเหนือนาทีเต้ก็แต่พวกคนสายตอมปะไปเชียงคำเชียงไปตั้งน้องสิบเซ เรื่องเมียนต้องเนี่ยต้องน้องจะมือสารรมเร็จจะมุดตุ๊กเตี้ยมเร็จมันเจริญหน้าเจริญหน้าอีตะจูงกองตะจูงเจ้าตะเรียนโสนสโลกเกิดในสโลกเกสโลกเกสวิสิตติ้งเสียสมัยเอ็นนะโยสมบัติครบเดลเดียวจริงมาพลันมาพิศขมายนะโยตัดดักเนื้อสารรมเร็จเจริญหน้าจำมือผู้อันนั้นมือสบายเจ๊วันเมียนมาหรือท่าเนี่ยคลาดกับผู้เดียวเป็นใบจ้าเหยียบจำเสียงได้ผู้ละคนแสนช่างมาทำเรื่องเมียนแต่คนแสนนั้นแต่รู้คลุนงี้งี้จี แต่เจ็บยังเคยอ่ะพอหรือเปล่าในการตอบรับตัวคนใส่นั้นแต่จมพวกครูกวาดนั่งจมพวกนี่แค่ก็ในคำตอบสื่อช่วงคำจริงเพื่อแม่ครูที่เอกว่าแต่ได้ไปเจอโลจิตไปเจอโลจิตในยุบายตั้งใจจ้าสมแทนเราคุณเราเจอเจอจมพวกบัตรวิเพียรเราปุษดาเราบอกโลกบันเดดดีเกเรตอนุประเทศในกันเนี่ยกรรมธิการพรมแดนกัมพูชามีที่สนักการกำลังในที่กรงสริตประเทศบารังในโลกมันเราจูโลเนี่ยสนับบุตรสิบอันเป็นนี่เอาคุณจารันโล
លោកអ្នកនាងមិត្តអ្នកស្ដាប់ជាទីមេត្រីមុននឹងបញ្ចប់កម្មវិធីផ្សាយនៅព្រឹកនេះនាងខ្ញុំវត្តីនិងសហការីយើងខ្ញុំទាំងអស់សូមថ្លែងអំណរគុណដល់ជ្រាលជ្រៅចំពោះការយកចិត្តទុកដាក់តាមដានស្ដាប់របស់លោកអ្នកនាងសូមជូនពរឲ្យលោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់ជួបតែប៉ុតប្រកាសកំបីឃ្លៀងឃ្លាតឡើយ